거울 앞에 설 때마다 어떤 기분이 드시나요? 혹시 스스로를 보며 한숨부터 나오지는 않으셨나요? 하지만 부처님은 말씀하십니다. 복은 마음에서 흘러나와 얼굴에 머문다고요. 그 복, 우리도 지을 수 있습니다. 그 얼굴을 오늘부터 바꿔보는 건 어떨까요? 거울 앞에 선 아침, 오늘도 내 얼굴은 어딘가 지쳐 있었습니다. 주름이 더 깊어진 것도 같고, 눈매가 유난히 처져 보였죠. 누가 봐도 오래 버텨온 얼굴. 이마엔 고민이, 입가엔 침묵이, 눈엔 슬픔이 어렸습니다. 어느 날 문득 오래 알고 지낸 지인이 툭 던지듯 말했죠. 넌 복 없는 얼굴이야. 가볍게 웃으며 넘긴 말이었지만 그 말이 마음 어딘가에 깊이 박혀 있었습니다. 복 없는 얼굴이라니. 그 말은 어쩌면 내 안에 오래전부터 있었는지도 모르겠습니다. 웃음보다 걱정이 먼저 떠오르는 하루들. 무언가를 놓치지 않으려 애쓰다 보니 얼굴은 항상 긴장을 품고 있었죠. 그래서였을까요? 하루는 스승께 여쭤보았습니다. 스님, 얼굴에 복이 있는 사람은 따로 있는 건가요? 스승은 제 얼굴을 한참 바라보시더니 고개를 천천히 저으며 웃으셨습니다. 복 있는 얼굴이 따로 있는 게 아니라 마음이 고요해지면 그 얼굴엔 복이 머문단다. 그 말에 마음이 한참을 멈췄습니다. 우리는 그동안 복 있는 얼굴을 외모나 선천적인 인상에서 찾으려 했던 건 아닐까요? 하지만 스승은 복은 외부에서 주어지는 게 아니라 스스로 길러지는 것이라 하셨습니다. 그 뒤로 저는 한 가지를 실천하게 됐습니다. 거울을 볼 때마다 제 얼굴에 말을 걸었습니다. 오늘 하루 평안하기를. 오늘은 조금 덜 다그치고 나를 좀 더 이해해보자. 그러자 신기하게도 얼굴이 조금씩 달라졌습니다. 주름은 그대로인데 그 안에 깃든 표정이 바뀌었습니다. 눈가가 조금 더 부드러워졌고 입가엔 어느샌가 작지만 따뜻한 미소가 머물렀습니다. 스승은 어느 날 연못 앞에 떨어진 나뭇잎을 가리키며 말씀하셨습니다. 저 잎은 연못에 파문을 남기지 않으려 애쓰지 않아도 물은 조용히 받아주지. 사람 마음도 마찬가지다. 고요한 마음엔 어떤 얼굴이 와도 복으로 머무는 법이야. 그 말이 참 오래도록 울림이 되었습니다. 우리가 조급해할수록 얼굴은 점점 더 복을 놓치게 됩니다. 그러나 마음이 잔잔해지면 복은 얼굴 위에 조용히 머무르죠. 그리고 그렇게 만들어진 얼굴은 누군가를 안심시키고 누군가의 마음을 덜 흔들리게 해줍니다. 지금도 거울 앞에 설 때마다 저는 복 있는 얼굴을 지으려 합니다. 화장을 하듯 마음을 다듬고 말을 하듯 눈빛을 정리하며 그 얼굴로 하루를 살아갑니다. 복 있는 얼굴은 누구에게서 받는 것도 어디선가 얻는 것도 아닙니다. 그건 오늘 나의 마음에서 천천히 만들어가는 평안의 표정입니다. 그날 이후 나는 사람들의 얼굴을 다시 보게 되었습니다. 지하철에서 마주친 노인의 깊은 눈매, 버스 안에서 창밖을 바라보던 중년 여성의 입가. 그 얼굴엔 말보다 많은 사연이 깃들어 있었죠. 어떤 얼굴은 무표정이었지만 그 안에 오래된 고단함이 흐르고 어떤 얼굴은 웃고 있었지만
눈동자는 지친 밤처럼 어두웠습니다. 그리고 나는 또다시 궁금해졌습니다. 스님, 복 있는 얼굴은 꼭 평안한 사람만 가질 수 있나요? 스승은 고요히 미소 지으며 천천히 발걸음을 숲속으로 옮기셨습니다. 잠시 후 바위 위에 앉은 작은 새 한 마리를 가리키며 말씀하셨죠. 저 새는 바람이 분다고 해서 노래를 멈추지 않는단다. 복 있는 얼굴도 마찬가지야. 삶이 흔들린다고 마음까지 무너지지 않으면 그 사람의 얼굴은 결국 복을 품게 돼. 그 말에 문득 내가 오랫동안 헷갈려왔던 것이 떠올랐습니다. 평안은 아무 일도 없는 상태가 아니라 혼란 속에서도 중심을 잃지 않는 마음이란 걸. 그날 밤 나는 오래된 사진첩을 꺼냈습니다. 젊은 날의 내 얼굴, 웃고는 있었지만 어딘가 경직된 표정. 그땐 왜 그토록 강해야 한다고 믿었는지, 왜 울면 안 된다고 스스로를 채찍질했는지 이해할 수 있을 것 같았습니다. 그리고 이제는 압니다. 진짜 복은 마음이 다쳤을 때 나를 다독이는 손길에서 피어나고 삶이 뒤흔들릴 때 중심을 놓지 않는 그 한결같음에서 자란다는 걸. 스승은 또 말씀하셨습니다. 사람의 얼굴은 마음의 거울이기도 하지만 때로는 그 마음을 다시 평온하게 만들어주는 문이 되기도 하지. 그 말은 내게 작은 전환을 주었습니다. 우리는 때로 얼굴이 지닌 책임을 잊습니다. 내가 지닌 감정이 다른 사람의 하루에 어떤 그림자를 드리우는지 혹은 어떤 빛을 비추는지 돌아보지 못하죠. 복 있는 얼굴이란 단지 내 마음이 고요한 상태만이 아닙니다. 그 고요함이 다른 사람에게도 평안을 전하는 얼굴. 그런 얼굴이 진짜 복을 머금은 얼굴이었습니다. 이후로 나는 누구와 마주할 때면 내가 지닌 표정으로 그 사람을 품을 수 있기를 바랐습니다. 내 눈빛이, 내 미소가 상대의 긴 하루의 조용한 위로가 되기를. 그리고 그 순간 내 얼굴 위에 진짜 복이 깃든다는 걸 서서히 알게 되었습니다. 그 시절 마음이 무겁던 날엔 괜히 사람을 피하게 되었습니다. 인사조차 건네기 버거웠고 누군가 나를 바라보는 시선이 부담스럽고 불편하게 느껴졌죠. 거울에 비친 내 얼굴이 내 마음을 말해버릴까봐 그게 두려웠는지도 모릅니다. 그런 나를 보며 스승은 조용히 물으셨습니다. 넌 지금 내 얼굴을 외면하고 있구나. 왜 그러니? 나는 말없이 고개를 떨구었습니다. 무엇이 그렇게 부끄러운지도, 무엇이 그렇게 숨고 싶은지도 사실은 명확하지 않았지만 그저 모든 게 벅찼습니다. 스승은 낡은 차 한 잔을 따라주시며 말씀하셨습니다. 찻잔도 한 번씩 식혀줘야 다시 따뜻한 차를 담을 수 있단다. 너도 지금 그렇게 쉬어야 해. 마음이 쉬면 얼굴이 먼저 웃기 시작해. 그 말에 눈물이 났습니다. 얼굴이 웃기 시작한다는 말. 그건 억지로 웃으라는 뜻이 아니라 진심이 고요해질 때 저절로 올라오는 따뜻한 표정을 말하는 것이겠지요. 그 후로 나는 아무 말 없이 미소 짓는 연습을 해보았습니다. 거울 앞에서 억지 미소가 아닌 고요하게 마음을 가라앉힌 뒤
나오는 표정을 찾아보려 했죠. 처음엔 어색했습니다. 하지만 하루 이틀 그 시간이 쌓이면서 어느 날 문득 거울 속 내 얼굴이 조금 덜 지쳐 보인다는 걸 느꼈습니다. 스승은 연못가를 걷다가 발밑에 놓인 조약돌을 들고 이렇게 비유하셨습니다. 이 돌이 지금은 무겁지만 물이 그걸 오랜 시간 감싸주면 조금씩 부드럽고 둥그러지지. 사람 얼굴도 그래. 지금은 상처와 피로로 굳어 있더라도 마음이 조용히 그걸 감싸주면 언젠가는 부드러운 표정이 만들어진단다. 그 말이 참 따뜻하게 가슴에 남았습니다. 우리는 자기 얼굴을 미워하는데 너무 익숙해져 있었는지도 모릅니다. 하지만 그 얼굴은 지금까지의 나를 버텨온 시간의 기록이자 앞으로 더 나아갈 방향을 알려주는 나침반일지도 모릅니다. 그날 이후 나는 마음속으로 하루에 한 번씩 이렇게 말했습니다. 괜찮아. 이 얼굴도 이 표정도 지금의 나에게 꼭 필요한 것이야. 그 말을 반복하면서 내 얼굴이 내게 조금씩 웃어주기 시작했습니다. 복 있는 얼굴은 피로를 모른 척하는 얼굴이 아니라 지친 마음마저 다정하게 받아들이는 얼굴. 그리고 그 얼굴은 누구보다 나를 먼저 안아주는 얼굴입니다. 그 무렵 오래 알고 지낸 친구를 오랜만에 만났습니다. 서로의 얼굴을 마주한 순간 나는 이상하게도 친구의 얼굴에서 예전과는 다른 어떤 빛을 느꼈습니다. 주름이 조금 더 늘었고 피부는 예전만 못했지만 눈빛이 맑고 편안해 보였습니다. 무슨 일 있었어? 얼굴이 많이 좋아졌네. 내 말에 친구는 웃으며 대답했습니다. 그냥 내려놓았어. 그 말이 오래 마음에 남았습니다. 내려놓았다는 건 단순히 포기하거나 무뎌졌다는 뜻이 아니라 무거운 짐을 더 이상 꼭 쥐고 있지 않겠다는 결심이었겠지요. 그리고 그 마음이 얼굴로 드러났다는 걸 나는 한눈에 알아볼 수 있었습니다. 스승께 말씀드렸습니다. 스님, 친구가 얼굴이 달라졌어요. 그게 마음 때문이라는 게 정말 느껴졌어요. 스승은 빙긋이 웃으며 작은 연등을 가리켰습니다. 저 불빛을 보렴. 불꽃은 작지만 방 안을 따뜻하게 하잖니. 사람의 얼굴도 그래. 내면에서 불을 켜면 겉모습이 환해지는 법이지. 그 말씀을 들으며 나는 자연스러운 내적 변화를 느끼기 시작했습니다. 예전엔 하루를 시작할 때 버텨야지라는 생각부터 떠올랐습니다. 하지만 이젠 오늘은 어떻게 나를 편안하게 해줄까를 먼저 떠올립니다. 그 질문이 바뀌자 내 말투도 표정도 사람을 대하는 태도도 달라졌습니다. 우리가 자주 오해하는 것 중 하나는 복 있는 얼굴이란 항상 웃고 있는 얼굴이라는 생각입니다. 하지만 스승은 말씀하셨습니다. 슬픔 속에서도 미소를 띠는 얼굴, 고요 속에서 따뜻함을 담는 얼굴, 그게 진짜 복이 흐르는 얼굴이지. 그 말은 내게 깊은 위로가 되었습니다. 이제는 거울 속 내 얼굴을 보며 잘 견뎌줘서 고맙다고 말할 수 있습니다. 그 얼굴이 주름이 많든 피곤해 보이든 상관없습니다.
중요한 건 그 안에 깃든 평안입니다. 그 평안은 조금씩, 그러나 분명하게 얼굴에 스며들고 있습니다. 어느새 나도 모르게 복 있는 얼굴이 되어가고 있는 걸 느낍니다. 아침 햇살이 창가를 비추던 날, 문득 스스로에게 이런 질문을 던졌습니다. 나는 지금 어떤 얼굴로 살아가고 있을까? 누군가에게 무심한 얼굴은 아니었을까? 내가 몰랐던 순간에 내 표정이 누군가에게 상처가 되진 않았을까? 그 질문 하나가 내 마음을 조용히 흔들었습니다. 우리는 하루에도 수십 번 거울을 보지만 그 얼굴이 다른 사람에게 어떻게 비춰지는지는 좀처럼 돌아보지 않습니다. 스스로를 보기 바빴으니까요. 스승께 여쭤보았습니다. 내 얼굴이 누군가를 다치게 할 수도 있나요? 스승은 긴 호흡 끝에 오래된 나무에 기대어 이렇게 말씀하셨습니다. 말보다 표정이 먼저 마음을 건드릴 때가 많지. 부드러운 얼굴은 말이 없어도 위로가 되지만 굳은 얼굴은 따뜻한 말조차 가로막을 수 있어. 그 말이 너무 깊어. 한동안 아무 말도 할 수 없었습니다. 생각해보면 사람의 표정은 그 사람의 하루이기도 하고 그 마음의 집안 풍경이기도 합니다. 슬픔이 오래 머문 얼굴은 말하지 않아도 외로움이 스며 있고 자주 웃던 사람의 눈빛에는 그 사람만의 다정함이 자리 잡고 있죠. 그래서였을까요? 나는 점점 내 얼굴이 다른 사람에게 전하는 감정의 메시지라는 걸 알아가기 시작했습니다. 그 뒤로 나는 하루에 한 번 짧게라도 눈을 감고 내 얼굴을 떠올려 보는 시간을 가졌습니다. 그리고 내게 이렇게 묻곤 했습니다. 오늘 내 얼굴은 누구에게 어떤 마음을 전했니? 스승은 비 온 뒤의 땅을 바라보며 이렇게 말하셨습니다. 비에 젖은 땅이 시간이 지나면 더 푸르게 돋아나듯이 마음도 젖은 뒤엔 더 깊은 평안을 안게 되지. 그 평안이 얼굴에 스며들면 그건 누구에게도 위로가 되는 얼굴이란다. 그 말을 들은 이후 나는 더 이상 내 얼굴을 감추려 하지 않습니다. 기쁨도 피로도 울컥함도 그대로 품은 채 살아갑니다. 하지만 그 마음 위에 늘 하나를 더 얹습니다. 내가 전하고 싶은 것은 사랑도 이해도 다정함도 이 얼굴 안에서 흘러야 한다. 그런 마음으로 하루를 시작하고 그런 표정으로 누군가를 바라볼 수 있다면 그 얼굴은 이미 복을 품고 있는 얼굴이겠지요. 복은 멀리 있지 않았습니다. 어쩌면 지금도 내 미간 사이 눈매 안에 조용히 머물고 있었는지도 모릅니다. 어느 오후 산책길에서 마주한 노부부가 있었습니다. 두 손을 꼭 잡은 채 서로를 바라보며 웃고 있던 그들. 그 얼굴엔 설명할 수 없는 복이 느껴졌습니다. 화려한 옷도 특별한 표정도 아니었는데 이상하게 마음이 편안해졌습니다. 그들이 풍기는 기운, 그건 단지 세월의 흔적이 아니었습니다. 스승께 말씀드렸습니다. 스님, 저분들 얼굴이 참 편안해 보였어요. 보다 보니 제 마음도 고요해졌어요. 스승은 고개를 끄덕이며 작은 나무 아래 앉아 말씀하셨습니다. 그건 얼굴에서 나오는 향기란다. 말 없는 향기,
마음이 오래도록 다져진 사람만이 지니는 향기지. 그 말은 처음엔 조금 막연하게 느껴졌습니다. 향기처럼 얼굴에 배인다는 말이 정확히 어떤 의미인지 떠오르지 않았기 때문입니다. 하지만 며칠 후 한 친구를 통해 그 의미를 다시 마주했습니다. 오랜만에 만난 친구는 삶이 많이 달라져 있었습니다. 직장을 정리하고 혼자 조용한 시골에 살기 시작했다고 했습니다. 예전엔 늘 예민하고 급했던 친구였는데 그날만큼은 마치 산처럼 무거운 말도 물처럼 부드럽게 흘러내렸습니다. 예전엔 모든 게 불안했어. 잘해야 하고 실수하면 안 되고. 근데 지금은 그냥 있는 그대로의 내가 괜찮아졌어. 그 말을 듣는 순간 나는 그의 얼굴에서 복이 번져 나오는 듯한 평안을 느꼈습니다. 스승의 말이 떠올랐습니다. 마음이 다져지면 그 얼굴은 향기가 된다고 했지요. 그렇습니다. 복 있는 얼굴이란 잠깐의 표정이 아니라 오랜 시간 다져온 마음의 흔적입니다. 급하게 꾸미려 해도 억지로 만들려 해도 그 복은 결코 얼굴에 머물지 않습니다. 하지만 조용히 스스로를 다스리고 하루하루 자신을 받아들이는 그 시간이 쌓이면 어느 날 문득 누군가의 마음을 어루만지는 얼굴이 됩니다. 나는 이제 압니다. 복 있는 얼굴은 아픔을 지나온 사람의 얼굴이며 자신을 용서해 본 사람의 얼굴이며 누군가를 진심으로 사랑해 본 사람의 얼굴이라는 걸. 그 얼굴은 말없이도 누군가를 위로합니다. 마치 향처럼 머물지 않아도 오래도록 마음에 남는 얼굴. 그 얼굴을 나도 지어가고 있습니다. 며칠 전 작은 일로 마음이 크게 흔들렸습니다. 아무것도 아닌 말 한마디가 가슴 속 깊은 곳을 건드렸고 오래 숨겨두었던 상처가 고개를 들었죠. 그날은 하루 종일 마음이 어지러웠습니다. 사람을 마주하기도 스스로를 바라보기도 어려운 날이었죠. 그저 창밖을 바라보며 한숨만 자꾸 내쉬었습니다. 스승께 찾아가 아무 말 없이 앉았습니다. 스승은 조용히 제 얼굴을 바라보시더니 말없이 한 장의 거울을 내밀었습니다. 이걸 한번 보렴. 거울 속 내 얼굴은 평소보다 더 굳어 있었습니다. 눈은 흐리고 입가는 단단히 닫혀 있었죠. 그 모습이 너무 낯설어서 한참을 바라보다가 결국 눈물이 터졌습니다. 이 얼굴로 누군가를 마주하고 있었어요. 스승은 고요히 웃으며 말씀하셨습니다. 그 얼굴도 너의 일부란다. 복 있는 얼굴은 항상 웃고 있는 얼굴이 아니라 지금 이 감정마저 받아들이는 얼굴이지. 그 말은 내게 큰 전환점이 되었습니다. 우리는 종종 기쁨과 평안만이 복이라 생각합니다. 그래서 슬프거나 분노에 찬 얼굴은 스스로 감추려 애쓰죠. 하지만 부처님의 가르침은 그 모든 감정을 지나 마음이 조용히 가라앉을 때 비로소 복이 깃든다고 말합니다. 그날 이후 나는 슬픔이 올라올 때면 그걸 숨기려 하지 않았습니다. 그저 조용히 내 마음을 들여다보고 그 감정이 지나가도록 스스로를 기다려 주었습니다.
그러자 점점 내 얼굴엔 조급함 대신 기다림이, 불안 대신 깊이가 자리 잡기 시작했습니다. 스승은 다시 한번 말씀하셨습니다. 어둠이 지나가면 새벽이 오는 것처럼 얼굴도 감정을 지나면 고요 속에 복이 스며든단다. 이제는 거울을 볼 때마다 좋은 얼굴, 나쁜 얼굴을 구분하지 않습니다. 그저 오늘의 얼굴을 그대로 받아들일 뿐입니다. 피곤하면 피곤한 대로, 지치면 지친 대로 그 안에 있는 나의 진심을 존중하기로 했습니다. 그렇게 살다 보니 누군가가 제게 말했습니다. 요즘 얼굴이 참 편안해 보이네요. 그 말에 웃으며 답했습니다. 마음을 덜 숨기게 되었거든요. 복 있는 얼굴은 결국 감정을 억누른 결과가 아니라 감정을 정직하게 지나온 사람에게 주어지는 선물입니다. 그날 밤 오랜만에 집안 앨범을 꺼냈습니다. 아이 시절부터 지금까지의 얼굴이 시간 순서대로 펼쳐졌습니다. 천진난만하게 웃고 있던 어린 얼굴, 청춘의 열정이 가득한 눈빛, 무언가에 지치고 아파 보였던 몇몇 장면들. 사진 속 나는 늘 다른 얼굴을 하고 있었습니다. 그 사진들을 보며 한 가지 확실히 느껴졌습니다. 사람의 얼굴은 시간이 흐르며 낡아가는 것이 아니라 경험과 감정으로 채워지는 그릇이라는 걸 스승께 말씀드렸습니다. 스님, 제 얼굴이 점점 무거워지는 것 같아요. 스승은 한동안 침묵하다 작은 등을 하나 켜시더니 말씀하셨습니다. 무거워지는 건 그만큼 담은 것이 많아졌기 때문이란다. 그러니 너무 걱정 마라. 그 무게가 깊이가 되어주는 날이 올 거야. 그 말에 마음이 놓였습니다. 세월이 남긴 자국, 그건 지워야 할 상처가 아니라 내가 살아온 흔적이었지요. 그 후로 나는 거울 앞에서 다짐을 하곤 합니다. 이 얼굴에 부끄러워하지 말자. 이 눈에 남은 피로도, 이마에 남은 주름도 모두 내가 살아낸 증거니까 그렇게 받아들이기 시작하자. 사람들과의 관계도 조금씩 달라졌습니다. 예전엔 누군가의 시선에 민감했고 내 얼굴에 대한 평가에 쉽게 흔들렸지만 이제는 내가 내 얼굴을 존중하는 만큼 타인의 시선도 편안해졌습니다. 스승은 오래된 차나무를 가리키며 이런 비유를 들려주셨습니다. 저 나무는 아무 장식도 없지만 그늘 하나로 많은 이들을 쉬게 하지. 사람 얼굴도 그래. 꾸미지 않아도 그 안에 머문 시간이 깊으면 누군가에겐 쉼이 된단다. 그 말이 가슴 깊이 스며들었습니다. 우리는 복을 얻기 위해 어디론가 떠나려 하고 무엇인가 더하려 애쓰지만 진짜 복 있는 얼굴은 있는 그대로의 나를 인정하는 순간 거기서부터 시작된다는 걸 알게 되었지요. 그리고 그 얼굴은 결국 내가 나에게 주는 가장 큰 위로이자 누군가에게 흘러갈 수 있는 따뜻한 등불이 됩니다. 어느 날 오래 알고 지냈던 선배의 부고 소식을 들었습니다. 깊은 밤, 문득 그분의 얼굴이 떠올랐습니다. 항상 잔잔하게 웃던 분이었습니다. 말이 많지는 않았지만 그 얼굴 하나로 많은 사람들을 편안하게 해주셨죠. 그 순간 문득 생각했습니다. 사람은 결국 어떤 얼굴로 기억되는가?
스승께 조용히 여쭈었습니다. 스님, 사람은 죽을 때 어떤 얼굴로 남아야 할까요? 스승은 향을 켜고 말씀하셨습니다. 떠나는 사람은 말이 없지만 그 얼굴은 마지막까지 가르침이 되지. 복 있는 얼굴로 떠난 이는 남은 이들의 마음에 오래도록 평안을 남기거든. 그 말은 내게 오래도록 울림이 되었습니다. 사람은 말보다 얼굴로 남는다는 것, 그리고 그 얼굴이 어떤 감정을 품고 살아왔는지가 고스란히 남는다는 걸 알게 되었지요. 그날 이후 나는 더욱 자주 거울을 보았습니다. 그 얼굴이 남길 빛을 생각하면서 누군가와 마주할 때 내 표정이 어떤 마음을 전하고 있는지 돌아보게 되었고, 이젠 그저 웃기 위해 웃는 것이 아니라 내 마음에서 흘러나오는 고요함을 담고자 노력합니다. 스승은 마지막 산책길에서 떨어진 나뭇잎을 들며 말씀하셨습니다. 이 잎도 처음엔 연두빛이었지. 그러다 햇빛, 바람, 비를 만나 이 색이 되었단다. 사람 얼굴도 마찬가지야. 기쁨과 아픔, 기다림을 그대로 안고 살아온 사람이 복 있는 얼굴이 되는 거지. 이제 나는 압니다. 복 있는 얼굴은 지우고 꾸미는 얼굴이 아니라 있는 그대로의 삶을 받아들인 얼굴이라는 걸. 그 얼굴은 누군가를 안심시키고 외로운 사람에게 다가가며 조용히 괜찮다고 전할 수 있습니다. 지금도 거울을 볼 때 나는 표정보다 마음을 먼저 살핍니다. 그 마음이 오늘의 얼굴을 만들고 그 얼굴이 언젠가 누군가의 기억 속에 따뜻한 등불로 남을 수 있으니까요. 이제 복 있는 얼굴을 지으려 애쓰지 않습니다. 다만 복이 스며드는 마음으로 살아갈 뿐입니다. 그 길 위에서 당신도 자신만의 빛을 지켜가시길 바랍니다. 지금까지 함께 걸어온 마음의 길 위에서 당신도 조금은 덜 흔들리는 사람이 되었기를 바랍니다.